హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అంజనా థాట్స్ అండ్ వీలాగ్స్. మరి మీ అందరి కోసం ఒక మంచి బ్యాక్ నెక్ డిజైన్తో వచ్చేసానండి. సో మరి ఈ వీడియోలో అయితే పార్ట్ 1 వీడియోలో మనం బ్యాక్ పార్ట్ బోట్ నెక్ విత్ కట్ వర్క్ డిజైన్ ఏ విధంగా కటింగ్ చేసుకోవాలి, స్టిచ్చింగ్ చేసుకోవాలనేది చూసేద్దామండి. చాలా సులువుగా మీకు నేర్పిస్తాను. ఇక ఫ్రంట్ పార్ట్లో అయితే అండి మనం అది కూడా బోట్ నెక్కే ఉంటుంది, కానీ కింద మాత్రం ఓపెన్ అనేది పెట్టుకుంటున్నాను. పైనుంచి రాకుండా కింద మాత్రం వస్తుందండి హుక్ పట్టి అవి. అది నెక్స్ట్ వీడియోలో చూసేద్దాం. సో మరి నిన్న మనం పేపర్ కటింగ్ చూసాం కదండి. ఆ పేపర్ కటింగ్స్ ఈ విధంగా పెట్టుకొని లైనింగ్ మీద ఎక్స్ట్రాగా ఈ విధంగా మార్జిన్ గీసుకొని మనం కట్ చేసుకోవాలండి. ప్రిన్సెస్ కట్ కోసం నార్మల్ కటింగ్ అయితే అవసరం లేదు. సో ఈ విధంగా మనం ముందుగా అయితే అన్ని పార్ట్స్ కట్ చేసి పెట్టుకున్నాను. సో మరి పార్ట్ 1 వీడియోలో మనం బ్యాక్ పార్ట్ అనేది చూసేద్దాం. సో ముందుగా అయితే అండి బ్యాక్ పార్ట్ కోసం తీసుకున్న పీస్ ఈ విధంగా పెట్టుకొని నేను కింద నుంచి 4 ఇంచెస్ పైకి ఒక మార్కింగ్ అనేది చేసుకుంటున్నాను. సో ఇక మనం బోట్ నెక్కి డిఫరెంట్ స్టైల్ ఆఫ్ డిజైన్స్ అనేవి బ్యాక్లో పెడుతూ ఉంటాం కదండి. దానికోసం ముందుగా బాక్స్ అనేది డ్రా చేసుకుందాం. 4.5 ఇంచెస్తో విడ్త్ అనేది కూడా పెట్టుకొని ఒక బాక్స్ షేప్ అనేది మనం డ్రా చేసుకున్నామంటే ఈ బాక్స్లోనే మనం మనకు కావాల్సిన డిజైన్ అనేది డ్రా చేసుకుంటాం. సో ఇక్కడైతే అండి నేను కాస్త వెరైటీగా ట్రెండింగ్లో ఉన్న కట్ వర్క్ డిజైన్ అనేది డ్రా చేద్దామని అనుకుంటున్నాను. సో ఇదైతే చాలా బ్యూటిఫుల్గా ఉంటుందండి. ఇక ప్లెయిన్ శారీస్ మీదకి ఇటువంటి డిజైనర్ బ్లౌజెస్ చాలా అందంగా ఉంటాయి. సో ఈ విధంగా బాక్స్లో ఫస్ట్ మనం ఆర్క్ అనేది డ్రా చేసుకుందాం. సో ఇక ఇంకొక ఆర్క్ కూడా 1 ఇంచ్ విడ్త్తో మనం సేమ్ అదే షేప్లో డ్రా చేసుకుందాం అండి. ఈ షేప్లోనే మనం ఈ కట్ షేప్ అనేది డ్రా చేసుకోవాలి. హాఫ్ సర్కిల్స్ అనేవి చూస్తున్నారు కదండి. హాఫ్ సర్కిల్స్ కింద నుంచి ఈ విధంగా 4 వస్తాయి ఫుల్. ఇక ఇంకొకటి హాఫ్ వస్తుందండి. అటువైపు ఒక హాఫ్ ఉంటుంది కాబట్టి అది ఫుల్ అవుతుంది. సో రివర్స్లో ఈ విధంగా ఫోల్డ్ చేసుకొని ఇంకొక వైపు కూడా ఈ మార్కింగ్ అనేది స్టిక్ అయ్యేలాగా మనం కాస్త ఒత్తుకున్నామంటే ఈ చాక్ అనేది ఇక్కడ షేప్ అనేది ట్రేస్ అయిపోతుందండి. దాని మీద మనం మళ్ళీ చాక్తో కాస్త థిక్గా డ్రా చేసుకుందాం. ఇక ఈ విధంగా కింద స్ట్రైట్ లైన్ ఉంది కదండి. ఈ స్ట్రైట్ లైన్ ఈ విధంగా కాకుండా వెడల్పుగా వచ్చేస్తుంది కదండి. కొంతమందికి అయితే ఇలా నచ్చదు కదా. సో వాళ్ళ కోసం కూడా నేను ఇంకాస్త డిజైన్గా మార్చేస్తాను. సో దానికన్నా ముందు మనం మెయిన్ ఫ్యాబ్రిక్ మీద ఈ విధంగా లైనింగ్ పీస్ పెట్టుకొని కట్ చేసి ఈ పార్ట్ అనేది పెట్టేసుకుందాం. ఇక వెడల్పుగా లేకుండా మనకి బ్యాక్ నెక్ ఇక్కడ కూడా మనం కాస్త వెరైటీగా ఇంకొంచెం కట్ వర్క్ డిజైన్ అనేది డ్రా చేసుకుందాం. సో ముందుగా అయితే అండి మెయిన్ ఫ్యాబ్రిక్ ఒరిజినల్ సైడ్ మీద ఈ విధంగా లైనింగ్ పీస్ అనేది పెట్టుకుందాం. ఇక కింద కూడా చూశారు కదండి. ఇప్పుడు స్ట్రైట్ లైన్ లేకుండా సెంటర్ లైన్ డ్రా చేసుకొని ఈ విధంగా స్లాంట్గా డ్రా చేసుకొని కింద కూడా నేను కట్ వర్క్ డిజైన్ అనేది మార్కింగ్ చేసేసుకున్నాను. సో ఇదే పద్ధతిలో నేను ఈ మార్కింగ్స్ అన్నీ నేను రౌండ్గా స్టిచ్ చేసుకుంటూ వచ్చేసాను. స్టిచ్చింగ్ అనేది కూడా అయిపోయిందండి. చూపించాను కదా, చక్కగా హాఫ్ సర్కిల్స్ అన్ని స్టిచ్ చేసేసుకున్నాను. సేమ్ అదే లైన్ మీద మనం స్టిచ్ అనేది చేసుకోవాలి. ఇప్పుడు కాస్త మనం 0.25 ఇంచెస్ వదులుకొని ఈ సర్కిల్స్ అన్నీ మనం కట్ చేసుకోవాలండి. ఇక కట్ చేశాక మనం సెంటర్లో ఈచ్ సర్కిల్కి ఆ ఖర్చులాగా కూడా సెంటర్లో ఎగ్జాక్ట్గా కట్ చేసుకోవాలండి. ఇక ఆ తర్వాత మనం ఈ విధంగా అంతా షేప్ అంతా ఎగ్జాక్ట్గా కట్ చేసుకున్నాక చిన్ని కట్స్ కూడా పెట్టుకుందామండి. రివర్స్ చేసేటప్పుడు చాలా సులువుగా మనకి నీట్గా అనేది వచ్చేస్తుంది. సో ఈ విధంగా అంతా అయిపోయిందండి. ఇప్పుడు మనం రివర్స్ చేసి చూద్దాము. సో ఈ సెంటర్లో మాత్రం మీరు బాగా కట్ చేసుకోవాలండి, అప్పుడే మనకి షేప్ అనేది వస్తుంది. ఇప్పుడు రివర్స్ చేసి మీకు చూపిస్తాను. ఈ కట్ వర్క్ అనేది చాలా నీట్గా వచ్చేస్తుందండి మనకి. సో ఈ వీడియోలో కాస్త నేను స్పెషల్గా మీ అందరి కోసం ఎటువంటి బుక్రమ్ లేకుండా డైరెక్ట్గా కుట్టేలాగా మీకు నేర్పిస్తున్నానండి. చూసారు కదా, చాలా నీట్గా కట్ వర్క్ డిజైన్ అనేది బ్యాక్ నెక్ వచ్చేసింది. ఇక నెక్స్ట్ మనం ఏం చేయాలంటే కింద సైడ్ డాట్స్ కూడా స్టిచ్ అనేది అయిపోయింది. ఇక దీనిపైన మనం టాప్ స్టిచ్ అనేది అంతా సర్కిల్స్ మీద వేసేసుకున్నామంటే బాగా స్టిఫ్గా ఉంటాయి. ఇక మిగిలింది పైన నెక్ పార్ట్ అండి. ఇక నెక్ పార్ట్కి మనం క్రాస్ పీస్ అనేది వేసుకోవాలి. దానికోసం మనం ఏం చేయాలంటే ముందుగా 2 లేయర్స్ ఆఫ్ క్లాత్ అనేది తీసుకుందాం. సో ఇక్కడ పీసెస్ కాస్త 2 పీసెస్ కట్ అయి ఉన్నాయి కాబట్టి నేను ఈ విధంగా రౌండ్ అనేది మార్కింగ్ చేసుకున్నాక ఒక 1/2 ఇంచ్ ఎక్స్ట్రాగా ఇటు సైడ్ మనం తీసుకోవాలండి. ఎందుకంటే ఇవి 2 పీసెస్ కదండి, జాయింట్ అనేది పడుతుంది మనకి. ఇక ఫోల్డింగ్ పీస్ అనేది ఉంటే అవసరం లేదు. ఇది 2 పీసెస్ సపరేట్ కాబట్టి ఈ విధంగా 1/2 ఇంచ్ తీసుకొని అక్కడ మనకి జాయింట్ అనేది పడుతుంది. ఆ తర్వాత మనం విధంగా కట్ చేసుకొని కింద పక్క మనం ఫోల్డింగ్ అనేది చేసేసుకొని ఈ నెక్ షేప్ అనేది మనం రెడీగా పెట్టుకోవాలండి. ఇది ఇప్పుడు మనం బ్లౌజ్ మీద పెట్టేసి డైరెక్ట్గా మనం
కుట్టుకొని ఆ తర్వాత అటుపక్కకి రివర్స్ చేసుకున్నామంటే మనకి నీట్గా ఈ నెక్ అనేది వచ్చేస్తుందండి. ఇక మనకు అవసరమే లేదు, ఎటువంటి చేతి కుట్టు అవి లేకుండా డైరెక్ట్గా మనకి ఈ విధంగా వేసుకోవచ్చు. కొంతమందికి చేతి కుట్టు కావాలంటే ఈ విధంగా ఎడ్జ్లో మనం వేసుకోవచ్చు అండి, లేదంటే డైరెక్ట్ మిషన్తో కూడా మనం స్టిచ్ అనేది చేసుకోవచ్చు. ఇక బ్యాక్ పార్ట్ అయితే అయిపోయిందండి. ఇక ఫ్రంట్ పార్ట్ అనేది పార్ట్ 2 వీడియోలో నేను చూపిస్తాను. అది కూడా కాస్త వెరైటీగా ఉంటుందండి. హుక్ అనేది పైనుంచి రాకుండా కింద ఎడ్జ్లో పెడుతున్నాను. తప్పకుండా మీరు మిస్ అవ్వకుండా ఆ వీడియోని కూడా చూసేయండి. సో మరి మీకు కానీ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మరి మా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. మరిన్ని కొత్త అప్డేట్స్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.